ఇప్పటిదాకా 3D సినిమాలు, 3D పెయింట్స్, ఫోటోలు మాత్రమే చూసున్నాం. ఇప్పుడు 3D టెక్నాలజీతో ఏకంగా ఇల్లునే కట్టేశారు. ఎక్కడో కాదు, మన దేశంలోనే. అవును, భారతదేశంలోనే తొలి 3D ప్రింటెడ్ హౌస్ను నిర్మించారు. ఇప్పటిదాకా విదేశాలకే పరిమితమైన ఈ టెక్నాలజీతో ఇప్పుడు భారత్ కూడా ముందుకు వెడుతోంది. ఇది పూర్తిగా స్వదేశీ టెక్నాలజీతో కట్టిన ఇల్లు. ఈ 3D ఇల్లు ప్రత్యేకత ఏంటి? దీనికి ఎందుకంత ప్రాముఖ్యతో ఇప్పుడు తెలుసుకుందాం. ఈ ఇల్లు స్పెషల్గా కనిపిస్తోంది కదా. ఇది 3D ప్రింటింగ్ టెక్నాలజీతో నిర్మించిన ఇల్లు. దేశంలోనే తొలిసారిగా 3D టెక్నాలజీతో దీన్ని నిర్మించారు. ముంబైకి చెందిన బిజినెస్ మొగల్ ఐఐటి మద్రాస్ మద్దతు గల స్టార్టప్ త్వాస్తా సంస్థ ఆలోచన నుంచి ఈ ఇల్లు రూపుదిద్దుకుంది. 600 చదరపు అడుగుల విస్తీర్ణంతో ఈ గృహాన్ని నిర్మించారు. ఈ ఇంటి ప్రత్యేకత ఏంటంటే సాఫ్ట్వేర్ సాయంతో ఇంటిని డిజైన్ చేయగా కాంక్రీట్ 3D ప్రింటింగ్ టెక్నాలజీ సాయంతో ప్రింట్ చేశారు. ఈ ఇంట్లో ఒక బెడ్రూమ్, హాల్, కిచెన్ ఉన్నాయి. మామూలుగా ఒక ఇంటిని కట్టాలంటే 4 నుంచి 5 నెలలు పడుతుంది. అయితే 3D టెక్నాలజీతో ఈ ఇంటిని 21 రోజుల్లో నిర్మించారు. పైగా ఇంటి ఖర్చు కూడా చాలా తక్కువ. సుమారు 30% ఖర్చు తగ్గుతుంది. క్వాలిటీ కూడా ఎక్కువే. కనీసం 50 ఏళ్ల దాకా ఈ ఇల్లు చెక్కు చెదరదు. కాంక్రీట్ 3D ప్రింటింగ్ అనేది ఆటోమేటిక్గా వాస్తవిక నిర్మాణాలను నిర్మించే విధానం అని చెప్పొచ్చు. మనం కోరుకున్న అన్ని సైజుల్లో నచ్చిన ఇంటిని నిర్మించుకోవచ్చు. 3D కాంక్రీట్ ప్రింటర్ ముందుగా 3 డైమెన్షన్ డిజైన్ చేస్తుంది. ఆ తర్వాత ఒక్కో లేయర్ను కాంక్రీట్ సాయంతో నిర్మిస్తుంది. ఈ టెక్నాలజీతో ఇళ్లు త్వరగా నిర్మాణం అయిపోతాయి. అంతేకాదు, భవిష్యత్తులో భవన నిర్మాణాల్లో ఈ 3D ప్రింటింగ్ టెక్నాలజీ కీలక పాత్రను పోషించబోతోంది. భారీ స్థాయిలో ఇళ్లను చేపడితే మంచి నాణ్యతతో నిర్మించవచ్చు. ఈ టెక్నాలజీ సాయంతో భారతదేశంలోని అన్ని వర్గాల ప్రజలకు అందుబాటు ధరల్లో ఇళ్లను నిర్మించి ఇవ్వచ్చు. ఈ దిశగా కేంద్ర ప్రభుత్వం ఆలోచన చేస్తోందట. ఈ ఇల్లు నిర్మించిన త్వాస్తా సంస్థ 2021లో 3D ప్రింటింగ్ కేటగిరీ కింద ఇండస్ట్రీ 4.0 రంగంలో నేషనల్ స్టార్టప్ అవార్డ్స్లో విజేతగా నిలిచింది. దీనికి ముందు ప్రధాని నరేంద్ర మోడీ 2021 జూలైలో మన్ కీ బాత్ కార్యక్రమంలో కూడా ఈ స్టార్టప్ గురించి మాట్లాడారు. ఇదే కానీ సక్సెస్ అయితే ఇల్లు కట్టుకోవాలన్న ప్రతి ఒక్కరి కల నెరవేరడం ఖాయం.